이거 저만이지 않았나요? 여름인데도 피부가 계속 당기더라고요. 에어컨 바람 때문인지 화장도 자꾸 뜨고요. 그래서 써본 게 이 토너 패드인데요. 진짜 편했던 게 3가지. 하나, 세안 후 쓱 닦아주기. 둘, 화장 전에 잠깐 올려두기. 셋, 자기 전에 팩처럼 사용하기. 특히 화장 전에 쓰면 피부가 훨씬 편안한 느낌? 요즘은 아침 저녁으로 손이 제일 많이 가는 제품이에요. 여러분은 토너 패드 쓰시나요? 저장해두고 꼭 사용해보세요.